화량 캠프 왔습니다. 저기서 티켓을 사서 가면 되고요. 여기에 보이는 물 웅덩이를 지나가야 됩니다. 그리고 앞에 쭉 펼쳐진 길을 따라서 계속 올라가요. 이 길이 맞나 싶을 때까지 올라갑니다. 그럼 이렇게 잣나무 숲이 이제 펼쳐져요. 여기서부터 옆에 보이는 이런 공간까지 다 쓰면 되거든요. 이런 잣나무 숲 길을 따라 올라갑니다. 분위기 미쳤죠. 저기 앞에 보이는 저쪽 사람, 저기가 그나마 평평한 땅이거든요. 저 이번에 같이 온 지인 쌍둥이 레인지로버, 쌍둥이 레인지로버. 저번에 쳤던 사이트 쪽으로 한번 구경 가고 있는 중입니다. 잣나무 숲이 울창하게 있겠죠. 미쳤다. 더 좋은 스팟을 들어가기 위해서 차량 진입을 위해 쭉쭉쭉쭉 이 미로 같은 길을 찾아서 올라오는. 여기 올라왔네. 여기 올라가기 진짜 어렵거든요. 이제 짐을 내려보도록 하겠습니다. 집이 완성됐습니다. 이건 히터팬, 난로에 대기열을 내려주기 위한. But if you give me one more chance, I make it effortless. So if you want to come back home, I will cook you Sunday breakfast. Oh, we're close. We're gonna go and skate on 저곳이 제 사진 스팟이었습니다. 앉으면 이런 그림이다. Baking cakes with the glowing of our love. Love has given us wings, and we're supposed to go high. 잣나무 숲에 왔습니다. 가평 잣막거리. And we forget to fly. And now I think that we're ready to finally leave the nest. 이것은 해남 순댓국입니다. 약수 순댓국이랑 해남 순댓국이랑 양대산맥이에요? 양대산맥이지. 그 약수동의 양대산맥. 약수 순댓국은 많이 들어봤는데 해남은 이번 처음 들었어. 둘 다 맛있어. 근데 해남은 사실 순댓국은 무난해. 근데 수육이 진짜 맛있고. 그래서 사실 술 먹을 때 거기서 수육 먹으면서 술 먹으면 진짜 좋고. 약수는 그냥 순댓국이 맛있어. 근데 순댓국이 좀 약수는 특이해. 맑은 국물이야. 그리고 고추가 엄청 들어가서 약간 좀 칼칼한 그런 느낌이 좀 있고. 그러니까 좀 특이하니까 사람들이 좀 더 하는 거 같고. 얘는 우리가 알고 있는 그런 순댓국 맛인데 맛있어. 약수는 약간 그러면 나주곰탕 스타일이에요? 약간 그런 느낌이지. 거기는 간 줘요? 응? 간? 안 줘. 와, 이건 해남 순댓국에서 맛주는